నమస్కారం గురుగారు. ఆశీర్వచనం తల్లి. ఇంటి నిర్మాణ విషయంలో నామ నక్షత్రమా, జన్మ నక్షత్రమా, నామరాశియా, జన్మరాశియా, ఇలా దేన్ని పరిగణలోకి తీసుకోవాలి గురుగారు? ఇది కూడా చాలా మంచి ప్రశ్నేనమ్మా. దీనికి ఒక శ్లోకం ముందు చదువుతాను, విను తల్లి. గృహరత్న భూషణం అనేటువంటి ఒక ప్రామాణిక గ్రంథంలో ఈ శ్లోకం ఉన్నది. శ్లోకం ముందు చదివి తర్వాత దాని గురించి విపులంగా చెప్తాను. ఆ శ్లోకం ఏమిటంటే, దేశే జ్వరే గ్రామ గృహప్రవేశే సేవేషు యుద్ధే వ్యవహారకార్యే ద్యూతేషు దానేషు చ నామరాశి యాత్ర వివాహాదిషు జన్మరాశి. నీకు ఇంకొంచెం విపులం చేసి చెప్తాను దీన్ని. దేశమును గురించి అంటే ఫారిన్కి వెళ్ళాలనుకోండి. ఫారిన్కి వెళ్ళేటప్పుడు నువ్వు చూసుకోవాల్సింది నీ నామరాశిని మాత్రం పరిగణనలోకి తీసుకోవాలా. జన్మరాశి, జన్మ లగ్నము అది కాదు పరిగణనలోకి. ఇకపోతే రెండవది, నీ అనారోగ్య సమయాలైనా వస్తాయనుకోండి. మీకు అవగాహన ఉందో లేదో, అనారోగ్య సమయంలో ఒక్కొక్క నక్షత్రంలో జ్వరం కానీ అనారోగ్యం కానీ వచ్చిందంటే ఎన్ని రోజులు ఉంటుందో కూడా తెలియజేయబడి ఉంది. కాబట్టి నీ ఆరోగ్య విషయాలకు సంబంధించినప్పుడు కూడా నామరాశిని పరిగణనలోకి తీసుకోవాలి. ఇకపోతే గ్రామాన్ని గురించి, నువ్వు ఈ గ్రామం దాటి ఇంకొక గ్రామంలోకి వెళ్ళదలుచుకుంటావు అనుకో, ఆ గ్రామం పేరుకు కూడా నీ పేరు సరిపడుతుందో లేదో అది కూడా నీ నామాన్ని గురించి పరిగణనలోకి తీసుకోవాల్సి ఉంటుంది. ఇక గృహప్రవేశ విషయంలోనూ గృహానికి సంబంధించి కూడా నీవు నీ యొక్క నామరాశినే పరిగణనలోకి తీసుకోవాలా. ఇక సేవకుని స్వీకరించేటువంటి విషయం, నీవు ఇంట్లో పనివాడిని పెట్టుకోవాలి. అటువంటిప్పుడు నీ పేరుకు వాడి పేరుకు సంబంధం ఏమిటి అని చూసుకునేటప్పుడు కూడా నామరాశినే చూసుకోవాలి. ఇక యుద్ధ విషయం, ఎవరి మీదైనా యుద్ధానికి పోయేటప్పుడు పూర్వకాలపు రాజులు వీటన్నిటి వీళ్లు చేసేటువంటి వాడు, అప్పుడు కూడా నామరాశినే దృష్టిలోకి తీసుకోవాలి కానీ జన్మరాశిని తీసుకోకూడదు. ఇక ద్యూతం విషయంలో, ద్యూతము అంటే జూదానికి వెళ్లేవాళ్ళు, పేకాటకు వెళ్లేవాడు, వాడు కూడా ఈవేళ నా నక్షత్రం బాగుందా లేదా చూసుకోవాలా అంటే అప్పుడు కూడా నామరాశిని చూసుకోవాల్సిందే గాని వాడు జన్మరాశిని చూసుకోకూడదు. ఇంకా ఒక వస్తువును దానం చేసేటప్పుడు దానము సరైన వాడికి సరైన సమయంలో చేయగలమా లేదా, ఈ దానము చేసినందువల్ల పెద్ద నష్టంలో ఒక్కోసారి మనం చేయకూడని వాడికి దానం చేస్తే, ఒక వస్తువును దానం చేసినప్పుడు ఇంకా ఆ వస్తువు నీకు మళ్ళీ ఎక్కడా ఎన్ని రోజులో పడుతుంది నీవు ఆ వస్తువును కానీ ఆ డబ్బును కానీ నీ జోబిలో పొందుకోవడానికి. మనమేమో ఒకడేదో ఇబ్బందుల్లో ఉండాడని వాడికి 10 రూపాయలు దానం చేసినావు, మళ్ళీ నీ జోబిలోకి డబ్బులు రావాలి కదా, నీ ఆదాయం కూడా ఆగిపోతూ ఉంటుంది. కాబట్టి అటువంటప్పుడు కూడా నామరాశినే నీవు పరిగణనలోకి చేయాలా. ఇక యాత్రలకు పోయేటప్పుడు వివాహ విషయాల్లోనూ జన్మరాశిని మటుకు పరిగణనలోకి తీసుకోవాలా. ఇక్కడ జన్మరాశి అంటే ఏమిటి, నామరాశి అంటే ఏమిటి నీవు తెలుసుకోవాల్సినటువంటి అవసరం ఉందమ్మా. ఇక్కడ జన్మరాశి అంటే నీవు పుట్టినప్పుడు ఏ నక్షత్రంలో పుట్టావో ఆ నక్షత్రానికి సంబంధించిన రాశి జన్మరాశి అంటారమ్మా. ఇక నామరాశి అంటే నీ పేరు ప్రకారము ఏ రాశి వస్తుందో, ఏ నక్షత్రం వస్తుందో దాన్ని చూచి తెలుసుకోవడము అనేది నామరాశి అంటారమ్మా. దీన్ని మీరు బాగా తెలుసుకోవాలి అంటే ఈ నామ నక్షత్రాల పట్టిక పంచాంగంలో ఉంటుందమ్మా. ఇన్ని విషయాలు మీరు జ్యోతిష్ సంబంధమైన విషయాలు, వాక్ సంబంధమైన విషయాలను తెలుసుకోదలిచేటప్పుడు పంచాంగం ఎలా చూడాలి, పంచాంగం పేజీలు ఏ పేజీలు ఉన్నాయి, ఏ పేజీలో ఏ విషయాలు ఉన్నాయి అనేది కూడా మీరు ఒక జ్యోతిష్ శాస్త్రజ్ఞుడికి దగ్గర ఉండే జ్యోతిష్ శాస్త్రజ్ఞుడి సలహా తీసుకోండి. అవి ఏంటంటే ఒకటి చూడండి, ఒక పట్టిక ఉంటుంది, నామ నక్షత్ర పట్టిక అని. చూ, చే, చో, లా, అశ్వని అంటాడు. అశ్విని నక్షత్రానికి 4 పాదాలని ఇంతకుముందు చెప్పున్నాను కదా వీడియోలో, ప్రతి నక్షత్రాన్ని 4 పాదాలు చేస్తారని. చూ, చే, చో, లా అశ్వని అన్నాడు. అవతల లీ, లూ, లే, లో
భరణి అన్నాడు. అక్కడ 4, ఇక్కడ 4, 8. ఇకపోతే ఆ ఈ ఊ ఏ కృతికలో ఆ అనే అక్షరము మొత్తము 9 నక్షత్ర పాదాలకు 9 అక్షరాలు వచ్చాయి. ఇది మేషరాశి. ఇలాగే పంచాంగమునందు చూచుకొని నీ పేరుకు ఏ రాశి వస్తుందా తెలుసుకోవడము, లేదా నీ జాతకం చూచి నీవు ఏ నక్షత్రంలో పుట్టావా నీకు జన్మరాశి వస్తుందా తెలుసుకోవడము అనేటువంటిది నీవు అభ్యాసం చేయాలమ్మా, తెలుసుకోవాలి. కేవలం అభ్యాసం లేకుండా నేను చెప్పిన వీడియోల్లోనే దీంతోనే నీకు జ్యోతిష్ శాస్త్రం రావాలంటే కొంచెం ఇబ్బందికరమైన పని. ప్రయత్నాలు చేయండి, అభ్యాసం చేస్తూ ఉండండి. ఇంకా కొన్ని అమూల్యమైన విషయాలను మాట్లాడుకుందాం. సరేనా తల్లి? ఉంటాను. ధన్యవాదాలు గురుగారు. మంచి తల్లి. ఇంకా ఎన్నో జ్యోతిష్య వాస్తు సంబంధమైన విషయాలను తెలుసుకోవడం కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోగలరు. మా అడ్రస్ అన్వేషి వీరబ్రహ్మం గారు, చెర్ల ఎడవల్లి గ్రామం, ఆత్మకూరు మండలం, నెల్లూరు జిల్లా. మా సెల్ నంబర్ 9440752538.